สบายดีจ้า สวัสดีจ้า สบายดีพี่น้อง ช่างทำผมก็เพื่อจะได้เฮ็ดนะคะ มาถ่าแต่เที่ยง บ่าย 2 ครึ่ง ยังบ่ได้เฮ็ด ช่างคาเป็นบ้าขุดกบ กิ๊บปากเป็ด อยากได้เลยกิ๊บปากเป็ดอะไรนี่ เวลาหนีบผมแล้วมันอันนี้เนาะ จะมาสระผมแล้วจะมาสนับสนุนช่างนะคะ สิตัดปลายมันออก ปลายมันเหี่ยม วันนี้มาลุยทันทีเลยก็ บ่ได้ตัดปลายผมโดนเลย แล้วก็หัดเสริมสวยโดน ตั้งแต่ผมอันไปตัดผมสั้นนำแม่นา ผมสั้นยาวไวอีหลีหล่อได้ นี่ ยาวไวเนาะ หว่างไอ้ไปตัดผมสั้นนำแม่นา หว่างไอ้ 2 ปีที่แล้ว ยาวไวเลยผมตัวนี้ ตัดผมสั้น ตัวนี้ฮอดเลย อันนี้แล้ว สิฮอดก้นอยู่แล้ว แต่ก่อนนางเป็นคนผมยาวเลย นางบ่เคย เพิ่งกลับมาอยู่บ้านแล้วกัน ตัดมาเลยจ้ะ ว่าเฮ็ดยูทูบไปแหละ ก็ไปตัดผมสั้น เฮาก็เคยตัดเทื่อเดียวแหละพี่น้อง เฮาเคยตัดเทื่อเดียวแล้วก็ เอาบ่พักก่อน ตัดผม เอาเนื้อ ยาว เดี๋ยวจะเปิดคลิปกับแป้งนะโอ้ย แล้วสิเปิดอยู่นอก เออน่าจะอยู่นอก แต่ปลายมันเหี่ยวเลยผมเธอนะ ผมนะบางบาง ปลายมันแหลมขนาด เอาลงไปได้คือแบบคือมันนี่ คนผมบางอีหลีหรอ โอเค ผมสะบัดบางก็บอก ยาวไว้หักบาง นั่นให้ มาสระผมกายกายพี่น้องเอ้ย ขึ้นมาอีกนิดนึง โอเค อ๋อ น้ำแรงมาก เย็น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  มาเปิดใหม่ๆ นี่ ไปหาซื้อหวีไหล่กับบ่มีเมื่อวานนี่ก็โอ๊ย ซื้อใส่ มันคือมันแหละ ปากซองก็แล้ว ส่งไปปากซองค่ะ ไปเอาปากซองก่อน อำลานมาแต่ปากเซ บอกก็มันซื้อมาให้เนี่ย ย่านมันบ่ซื้ออันนี้ ห้านนิวบอนน่ะมี มีก็ย่านมันบ่กันนะ อันกันความร้อนบ่ได้เด้อ ย่านธรรมดา เปิดแล้ว เปิดแล้ว สวัสดีจ้า สระผมไก่ แล้วก็ขี้ฝุ่นไงกุ้มมือคือเก่าค่ะ นั่นอยากตัดปลายมันออกซื่อๆ จ้า บ่ได้เข้าร้านเสริมสวยโดน เพิ่นจะมาอุดหนุนฮอดร้านฮอดบ้านเด้อค่ะ นั่งถ่า 2 ชั่วโมง มันสร้างดังเด้ ต้องได้ต่อคิว ต้องได้นั่งถ่าพี่น้องเอ้ย บ่แม่นลูกค้าหลายเด้ หากล เป็นภาคกลกบกลเขียด อาจารย์ได้ไปอยู่นั่นเด้อ มันเพลินเนาะ เรานี่ เราหากินมันเพลินเนาะ เราบ่ได้คิดหยังเด้ เพลินๆ เฮ็ดไปเรื่อยๆ เพลินไปแล้วก็เบิดเวลาไปเด้ เด้อ เพิ่นคือจะว่าไปเดือนนี้ 2 โมงแล้ว เพลินเนี่ยไปเลย ผมมันหล่นแล้วตัดผมสั้นมาเนาะ อ่ะ ตัดออกสิ มันก็ไปลองบ๊อบตัว คือ ลองเฮ็ดบ๊อบตัวบ๊อบ บ่คือบ่ คือ อ๋อ ก็ตัดตอนนั้นเด้ เออ จากผมบักยาวๆ ตัดสั้น เขาเป็นคนที่ไว้ผมยาวมาตลอดนะเด้ ยาวจนเลยก้นไป ตัดสั้น สั้นก็ง่ายไปนิดนึงเด้อเฮ้ย มันบ่อะไรมัน ก็สั้น เนี่ย แม่น ถ้าเพิ่มมันยากไปรักษาอีกแหละ ยามไปคือบ่ได้เมื่อยเลย เพิ่นว่ายามมาคืออยากเละ แม่นแหละ มันเพลินเนาะ หากิน คือจังพ่อให้อาพ่อก้นอยู่บัดยามมาเลย ย่างมาแล้วพอไปยกฮอดเฮือนเถอะว่ะ เจ็บบ่ พอดีแหละสำ เฮ็ดมันก็พอได้เฮ็ดอยู่ดอก บ้าน พอได้อยู่ บ้านนอกเฮาอยู่แบบพอเพียง บ่ต้องไปวิ่งตามผู้ใด เฮากัน บ่ต้องไปเปรียบเทียบผู้ใด มันก็อยู่ได้นะ ก็ยังบ่มีหนี้นะ บ่มีหนี้อยู่ได้ก็อยู่ได้ มีสินแล้วพอเนาะ แม่น มีอยู่มีกินแล้วพอ บ่มีหนี้บ่มีสิน มีหนี้มีสินแล้วมันเมื่อย ก็ว่าแหละ จักสิหาในไสมาใช้หนี้ครับ เพราะว่า แม่น คือกินล้อล้ออยู่ แต่กันมีหนี้มีสินก็ย้อนความอยากได้อยากมีนั่นแหละ เออ อยากมีนั่น อยากมีบ้าน อยากมีรถ อยากมีนั่นมีนี่ พอเซ็นก็เซ็น แล้วก็เป็นหนี้ แล้วก็ทุกข์ใจ หาเงินใช้หนี้เขาเจ้า ยามหาได้ก็สบายใจ แล้วยามหาบ่ได้อีกติ มันเบิดกำลังใจ ฉันน่ะผู้หนึ่งฉันบ่กล้าเป็นคน มันทรมานเดี๋ยวเราเป็นหนี้ ฉันย้านบ่มีเงินให้เขา ก็มันอุกอั่งใจ อุกใจ คันว่ารับปาก ก็คิดก่อนว่า เออ สิได้บ่ คันบ่ได้ กะว่าบ่ได้ก็บ่รับเลย บ่ได้ก็เสียตัวเองนะเว้ยเนาะ แต่เกินบางคนเนาะเฮ้ย หนี้แบบหลายๆ เขาก็บ่ได้เนาะ เขาเคย บ่ได้เดือดร้อน บางคนเป็นล้มละลายกันอยู่ บางคนจนโดนยึดเฮือนยึดซานยึดหยังกะ คิดถืกบ่หันเงินเนี้ย หันบ่อนสระไปทางนี้นะ เป็นอะไร มันล้ม ดีแล้วมันจะบ่ฮ้อนเลย มันบ่มีพัดลม ยามฮ้อนมันฮ้อน มันลมโกกแค่นี้ ครับ เออ เปิด จะได้ผมยังสิขาดสิบ่ ถ้าผมอันบ่ต้องขาด บ่ได้ฉะนั้น ผมเฮาน้อยน่ะ เธอบ่ทำบ่ไล่ มันแห้งก็น้อยได้ ถ้าผมเฮาน้อยนะ เฮาต้องสไลด์ออกไป ให้มันดูเหมือนนั่นผมเฮาหนา คันน้อย ถ้าผมเขาหนานั่น เขาจึงไว้ตรงได้ เพราะว่ามันจะไม่ฟูไง แต่ถ้าผมน้อยน่ะ ต้องสไลด์เยอะๆ สไลด์เองกะบางแต่ว่า นี่ คนเธอจะคิดแบบนั้นแหละ เธอจะคิดว่ามันจะบาง อันที่จริงแล้วถ้าสไลด์แล้วเนื้อผมมันสิพองโตขึ้น เอาจริงๆ อันนี้นะ เทคนิคจริงๆเลยนะ เพราะว่าถ้าเห็นบ่ ผมหน่อยๆเนี่ย เวลาเขาตัด เขาจะสไลด์เยอะกว่าคนผมหลาย เพราะคนผมหลายเขาบ่ค่อยสไลด์เยอะ เพราะการสไลด์หลายแล้วผมมันสิปึ้ง อ๋อ แต่เธอมักตรงกับตรงกับบริวาร หมายถึงว่า พูดถึงว่าตามที่จริงนะ อันที่จริงนะ ถ้าเรื่องจริงนะ ถามใครก็ได้ที่เป็นช่างนะ เขาจะรู้เลยว่า ผมน้อยนะ เราต้องสไลด์เข้าไปเยอะๆ แล้วผมมันสิพอง กับเวลาดัดคือกันได้บ่ ผมหน่อยๆ มีคนบ่เห็นดัดผมเนาะ แต่ผมหน่อยๆนี่ เขาเจ้าสิม้วนหลายๆ ก่อนไปหาดัดผมไปน้ำน่ะ ม่วนๆเลย ไปดัดหาหล่อดัดตามบ้านน่ะนะ เออ ตะกี้นะ เออ เบิ่งจะฟ้าวมันบ่ หาหล่อดัดตามบ้านน่ะแม่ ตรง เขาเจ้าจะหุ้มมาดัดแบบว่าทีละห้าหกคนเป็นกลุ่มนะ โอ้ ม่วนนี่เนาะ เมื่อกี้นั่งเลาะดัดอยู่นะ เมื่อยเลย หากมันก็ม่วน เฮาได้ไปแต่ละบ้านแต่ละบ้านมันก็ม่วนดี ผู้เฒ่าสมัยก่อนเขามักดัดผม เออ ฉันจะสับอันนี้เฉยๆ นะ สับ จะไปสับปลายมันนะ จะบอกให้ตัดตรง เธอจะไปสับของฉันนะ เอา มันก็จะเป็นพัก แต่ว่าเธอก็สร้างว่า ทำให้มันไอ้นั่นเฉยๆ ไม่ให้มันเป็นพักเป็นก้อน เข้าใจบ่ ให้มันเนียนน่ะ ใช่ไหม เธอนี่กลัวแต่ผมบางเนาะ มันไม่บาง เชื่อฉันเถอะ ถ้าเชื่อฉันนะ เธอจะได้ผมหนา แต่งทรงผู้ชาย ผมผู้ชายเก่งๆ เสมอ เฮ็ดผม เออ ก็เลยเฮ็ดดี ก็ไปนำเงินก็เลยผมดี เลยผมดีก็ผมผู้ชายนะ ย้อมสีสไลด์ ซอยเป็นผู้ชายก่อน ผมตัวหน่อยอะ เธอต้องซอยอันฟาร่า ฟาร่าหลายๆ ไปเลย เนี่ยผมคือสิหลาย ถ้าเธอจะไว้จริงๆ มันบ่หลาย ผมเธอแห้งหน่อย เธอยังจะไว้ตรงไม่แห้งหน่อย เอาไปก่อนนะ เธอลองเบิ่งว่าไปเชื่อฉันนั่น สิหาว่าฉันตั๋วอีกแหละ ฉันไม่ตั๋วนะ ฉันพูดเรื่องจริง เพราะว่าผมมันจะเป็นสั้นๆ ๆ เนาะ เนื้อมันก็สิเบิ่ง มันสิหลอกตา ที่จริงผมมันก็บ่ได้หลายปานนั้นดอก แล้วเวลาเราม้วน โฟลงโฟลามันม้วนเนี่ยมันก็จะงาม อ๋อ แบบนี้ คนตรงนั้นนี่ม้วนก็บ่ได้งามใด เป็นคนบ่ได้มักม้วนผมนะ แต่ฉันเป็นที่ฉันมักม้วนผม แล้วออกงานจะมักม้วนผม ตัดฟาร่าเลยแหละ คนม้วนผมนี่ต้องผมหนาเป็นงาน โอ้ย ผมหนาบ่ได้งามเด้อ ผมหนาแต่ว่ามันให้มัน คนผมหน่อยๆ ม้วนผมงาม เขาม้วนเพื่อให้ผมมันคล่องอยู่เนี่ย คือว่าถ้าผมหนาๆ ไดร์ก็ต้องไดร์ยกโคนขึ้น จะผมแฟบ ทำพร้อม มันไม่อยากจับ ดูพี่น้อง กระจกหลัง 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 เออ นี่ค่ะ ก็ต้องเอาผมตรงนี้แหละ โอเคเนาะ โอเคแล้ว ฉันจะมีบริการกระจกหลังด้วย มีบริการกระจกหลังด้วย มันไม่ได้ติดอะ ต้องยืนจับเอา ได้ซื่อ บ่ได้ว่าได้ดอก เป่าซื่อ อย่าว่าได้ดอก คันได้มันต้องเรียกคนหนึ่ง ได้บ่ลงติ มันไฟมันบ่แห้งแล้วมันบ่ลง มันต้อง แม่น ผมมันไม่ตาย ออกงานจะบ่เคยปล่อยผมจักเทื่อ คราวนี้แหละมันฮ้อนแล้วมุดมัด เคยมัดได้แต่อยากมัด โอเคเดี๋ยวเธอ งานหน้าสิปล่อยผม มันอันนั้นเดี๋ยว มันไม่เรียวแล้วนะ โอเค งานหน้าสิปล่อยผมก่อน นี่ หากเวลาข่อยออกงานข่อยมักมัดผมไม่ได้แล้วมัน เธออย่า อึดอัด บ่อยากให้ปลายปานนั้นบ่ เธอตัดปลายนุ่มๆ ใช่ไหม อดี สบาย พอปล่อยปุ๊บมันจะโค้งเข้ามา แม่น เออ นี่ค่ะ เธอจะเอาตรง ฉันก็เลยไม่ตัดให้ ถ้าเธอจะเอาไปมันตัดให้ได้ นี่ค่ะพี่น้อง วันนี้มาทำผมถึงบ้านเจี๊ยบๆ นะครับ ตัดปลาย ขอบคุณเพื่อนสาวค่ะนะ มาอุดหนุนครับจง โอ้ย อยู่ไกลปานใดก็มาหากันกะเทยนั่น บักกี่ไก่ มาตัดปลายมันออก ไปดอกปลายมันเหี่ยน ใครเนี่ย แต่นั่นเป็นคนผมบ่แตกปลายนะ เป็นคนผมยาวไวอยู่นะ ผมบ่แตกปลาย แต่ก่อนนั้นเป็นคนผมยาว ไว้ผมยาวตลอด เลยก้นตลอด แล้วก็มาอยู่บ้านเมื่อกี้เลย ไว้ผมสั้นนะพี่น้อง ตอนนั้นซื้อนั่น 20,000 ได้นี่นะ มันขึ้นไปมันก็ยังกระแพงอยู่ โอ้ อันนี้เกือบร้อย สร้างเสริมสวย พล่าก็เป็นคือกันพี่น้อง แต่ขี้คร้านเฮ็ด มันต้องพิถีพิถันเฮ็ดผมเนาะ แม่ เมื่อย นางเฮ็ดแต่ นางเฮ็ดผมแต่สมัยยุคผมไอ้สระไดร์ 40 บาท นี่จะสิตาย ไดร์สิตาย เงิน 40 บาทพี่น้อง เมื่อ 10 ปีที่แล้ว นางเฮ็ด นางก็เคยเฮ็ดเสริมสวยเป็นเท่าใดปีได้ อยู่กับน้า มาเฮียนกับน้า เฮ็ดเสริมสวยเป็นเท่าใดปี เนี่ยนะ ช่วงรู้จักกับ มันบ่ได้แม่นอันของดีกัน ช่วงรู้จักกับเจ๊เจี๊ยบไปเลย ใช่ ช่วงนางเฮ็ดเฮือนใหม่ๆ เนาะ ตอนนั้นนางก็ นางเป็นเด็ก นางเป็นสาวสวย นางกับพล่ายังเป็นเด็กน้อย มาเฮียนเสริมสวย นางเป็นสาวซ้ำน้อยขึ้นใหม่ เฮียนเสริมสวยนำแม่น้ำ แต่ว่าบ่ได้โชว์วิชาเจ้าของเลย โอเคพี่น้อง กะสิฝากบรรยากาศไว้ส่ำนี้ ยังจำได้ปะ จำได้ เรื่องจำได้ มันหัก มัน คือว่าเคยเห็น มันแล้วแต่ยุคแล้วแต่สมัยได้บัดนี้ พอเฮาเคยเห็น เฮาจำ มันสิเปลี่ยนเรื่องการแต่งนงแต่งหน้า เปลี่ยนเรื่องอันนี้พี่ โอ้ย เก็บแต่งหน้าเฮาอันพลิกแพลงเอาดอก มันบ่ได้นั่น เพราะว่าคันเฮาฮู้จักแล้วเฮาก็พลิกเอาเองเฮา แม่น เห็นบ่นี่ ผมมันบ่ตาย มันจะเป็นไฟฟ้าสถิต แต่งหน้า โอเคพี่น้องครับ ฝากบรรยากาศไว้ส่ำนี้นะจ๊ะ บ๊ายบายจ้า ขอบคุณค่ะเพื่อนสาว มาอุดหนุนนะจ๊ะ โอ้ย อย่าไปเหยียบนะเลย